기도하겠습니다. 4월의 비가 또 바람과 햇살이 5월을 활짝 꽃피운 아침입니다. 기도하옵나니 이 5월은 4월보다 더 희망차게 하시고 또 5월의 마음은 더 넓어지게 하여 주옵소서. 우주 만물처럼 5월의 우리들 눈동자는 더 다정하고 다감하게 하시고 또 이 5월의 마음 씀씀이는 내 밖뿐만이 아니라 내 안도 깊이 들여다보는 시간이 되게 하여 주옵소서. 그래서 이 하나님이 지으신 이 우주의 뜰 안에 있는 모든 생명체들, 특별히 사람들, 그리고 그 우주의 질서를 따라 예수처럼 살아가는 모든 이들에게는 오늘 아침 같은 청량한 그 5월의 아름다움이 흠뻑 적셔지게 하여 주옵소서. 그래서 우리 모두가 다 아름다운 사람, 또 빛나는 사람, 행복한 사람들이 될 수 있도록 축복하시고 또 희망을 더하여 주옵소서. 예수님의 이름으로 감사하며 간절히 기도합니다. 아멘. 서상률 집사님 오랜만에 참석하셨네요. 김경숙 권사님, 올해 농사 뭐 지으시죠? 뭐? 알려줘요. 이 안내 주보 안에도 이렇게 말씀을 드렸는데 이제 감리사님 이제 바뀌었잖아요. 우리는 멀리서 이렇게 지켜보니까 그런가 보다 했는데 이게 참 많이들 고생들 하시고 그래서 사서 고생을 하는 거죠. 고생들 하시고 이제 그러셨어요. 물론 우리 민 목사님도 임원이 되어서 그 고생의 틈바구니에서 2년을 그렇게 살았는데 아마 지난 그 감리사님이 이제 감리사 끝나고 나니까 회한도 생기고 또 이제 엄청나게 복잡했었으니까 그 고생한 후배 임원들하고 잠깐 여행을 가는데 홍 목사님도 좀 동행을 해달라고 저는 가이드 같아요 아무래도. 그래서 이제 다음 주일날 오후에 잠깐 이제 다녀오는데 물론 이제 그 후배 목사님들이 이제 일정을 이렇게 짜지만은 그 중간중간이 어디 가서 뭘 먹을까 하는 것들은 이제 제가 정하게 되는데 여러분도 마찬가지일 거예요. 어디 가시게 되면은 우선적으로 고르는 게 무엇인가 하면 뭐가 맛있고 어느 집이 맛있는지 그거 찾으시잖아요. 그죠? 맛있는 집. 그 외부에서 또 춘천에 오는 분들이 저를 아는 분들이 이렇게 전화 또 해서 뭘 묻는가 하면 춘천에 어느 닭갈비집이 맛있냐고. 저는 사실 잘 모릅니다. 그래 아무데나 가라고 맛 똑같다고. 물론 이제 좀 자기 취향에 따라서 맛있는 집이 있겠죠. 제가 이제 어제 오후에 그 이제 후배 목사님들이 정리한 그 맛집을 이렇게 보면서 무슨 생각이 버뜩 드는가 하면은 내가 이 사람이 말이죠. 맛있는 집은 찾아다니면서 내가 맛있는 놈인가 하는 생각은 한 번도 해본 적이 없는 것 같아요. 맛있는 건 먹을 줄 알면서 맛있는 건 그렇게 냠냠하고 다니면서 제 자신이 내가 맛있는 놈인가. 맛있는 놈이라는 것은 무슨 말인가 하면
나로 하여금 누군가를 맛있게 해주는 거잖아요. 그러죠? 내가 과연 누구에겐가 맛있는 존재인가? 그 맛있다는 것은 여러분, 우리도 맛있는, 맛없는 음식을 먹으면 기분도 나빠지고 살맛도 떨어지죠. 결국은 이 맛있는 음식이라는 것은 살맛 나게 해주는 거잖아요. 여러분, 우리가 무슨 예를 들어서 로또 복권에 맞았다고 합시다. 돈이 많아진다고 살맛 나는 건 아니에요. 결국은 살맛 나는 건 근원적으로 맛있는 음식을 먹을 때 살맛 나요. 그죠? 왜 우리가 몸이 아프거나 기분이 나쁘거나 이렇게 뭐 우울해지거나 그러면 무슨 맛부터 떨어져요? 입맛부터 떨어지잖아요. 입맛이 좋으면 여러분 오래 사십니다. 입맛이 좋으면 건강한 겁니다. 입맛이, 맛있는 음식이 느껴지면 살맛도 나는 거예요. 결국은 제가 어디 가면 어떤 게 맛있는 음식인지 제가 그거를 이렇게 조금은 후배들한테 이야기를 해주면서 갑자기 새벽에 이렇게 일기를 쓰는데, 나는 맛있는 놈인가? 이게 맛있는 건 처먹으면서 내가 맛있는 사람이라는 생각을 해보질 않은 것 같아요. 내가 맛있는 사람이라는 것은 나한테는 의미가 없잖아요. 다른 사람에게 의미가 있는 거죠. 내가 아무리 내 혼자 그래 난 맛있는 놈이야, 나는 맛있는 사람이야, 그래 봤자 다른 사람이 저 새끼는 맛없는 놈이야 이러면 끝이잖아요. 그러니까 맛이 있다 없다의 평가는 내가 나한테 하는 게 아니라 누가 하는가 하면 타자가 나한테 하는 거란 말이죠. 다른 사람이 저를 보고서는 저 사람 참 맛있는 사람이야 라고 말한다는 뜻은 무엇인가 하면은 저 사람은 누구에겐가, 나에게도 또 다른 사람에게도 살 맛을 나게 해주는 사람이다, 이런 뜻이잖아요. 그죠? 우리가 한번 생각해 보자고요. 오늘 제가 이제 소금 이야기 나누려고 하는데, 우리가 예수를 믿으면서 목사가 되고 뭐가 되고 되면서 거창한 명제가 많잖아요. 근데 다 그 거창한 명제는요, 우리가 실행하기 어려운 명제들이 많습니다. 그냥 이렇게 허공 중에 이렇게 풍선처럼 띄워놓고서는 아무런 실행할 수도 없는 그런 명제가 많단 말이죠. 저는 무슨 생각이 이렇게 드는가 하면 성경 말씀 속에서 정말 하나님의 자녀로 산다는 것은 이것저것 다 걷어치워요. 뭐 거창하게 뭐 용서, 자비, 뭐 이건 너무 많아요. 누군가가 나로 인하여 살맛 나게 된다면 내가 제일로 잘 사는 거 아니겠어요? 바르게 사는 거 아니겠어요? 근데 저 입맛만 보면은 살맛이 뚝뚝 떨어져. 이거는 아무리 많은 엄청난 명제, 그리스도의 사랑이며 십자가, 이딴 그 헛소리 할 필요 없이, 그래서 제가 생각할 때 우리는 오늘 이 마태복음 5장 13절에서 16절에 너희는 소금이 되라 이렇게 이야기할 때, 여러분 우리가 자꾸 이 개념의 이 확증을 갖는 게 뭔가 하면은 자꾸 부패라는 데 가져요. 부패. 물론 소금이 부패, 썩지 않게 하는 역할을 하긴 하죠. 그런데 여러분, 그래, 내가 그리스도를 믿는 사람으로서 성서에 예수님이 너는 부패, 소금이 되라 그랬으니까 내가 썩는 세상을 좀 막아야지. 여러분, 이건 불가능합니다. 왜냐하면 나도 본질상 어떤 존재인가 하면 부패한 존재예요. 우리의 생각이나 의식이나 삶의 양식이 여러분 소금 같지 않아요. 부패되어 있어요. 이렇게 다시 말하면 왜곡되어 있거나 편중되어 있잖아요. 그죠? 근데 어떻게 세상을 우리가 여러분 썩지 않게 해요? 해보려니까 안 되거든. 그러니까 그냥 포기를 해버리는 거예요.
그래서 여러분 오늘 이 소금이라는 이야기, 너희는 세상의 소금이 되라라고 하는 이 소금 얘기를 부패라고 해석하지 말고 맛을 내는 것으로 좀 해석을 해보자고요. 만난 사람, 내가 너 세상의 소금이 되라 그런 얘기는 너 만난 사람이 좀 되라. 쓰거운 사람, 찌르는 사람, 욕하는 사람, 무슨 훔쳐가는 사람 말고 어떤 사람? 만난 사람. 여러분 어떻습니까? 너희는 세상의 소금이 되라. 이 뜻은 부패를 막으라는 뜻이 아니라 너 좀 만난 사람이, 맛있는 사람이 되라는 뜻이로구나. 근데 그러면 또 생각나잖아요. 내가 맛있는 사람인가? 아니면은 맛을 잃게 만드는 사람인가? 쓰겁게, 그것도 또 지나쳐서 쓰겁게 하는 사람이 있잖아요. 그죠? 그 인간만 끼면은 꼭 어떻게 되죠? 쓰거워져. 그 인간만 끼면은 뭘 찔러 잡고. 어때요, 여러분? 소금을, 너희는 세상의 소금이 되라를 부패로 해석하지 말고 맛으로 해석하는 거 어떠실까요? 그건 우리가 해볼만 하잖아요, 그죠? 근데 부패는, 여러분, 부패는요, 여러분, 뭐 저기 서울에서 말이죠, 저분들이 하는 건 우리가 막을래야 막을 수? 막아? 봤자야, 여러분. 이제 그 얘기, 제가 아무리 성경을 들여다봐도 그런 뜻 같아요. 이게 소금이라는 게 부패가 아니라 맛 같아, 맛. 그리고 이렇게 이해를 하는 게 우리가 우리 삶에 내 존재를 변화시키는. 그런데 여러분, 이 음식이 맛있어진다는 것은요, 제가 또 어떤 문장을 봤는데 맛은 변화에서부터 나온대요. 그러니까 내가 맛있는 사람이 되려면 내가 어떻게 해야 돼? 변화해야 되는 거죠. 어제 윤옥자 권사님이 물김치 담아가지고 오셨는데 제가 금방 뚜껑 열어서 이렇게 좀 맛을 봤더니 아직 맛이 깊이 안 들었더라고. 맛이 깊이 안 들었다는 것은 그 물김치 안에 들어가 있는 여러 가지 재료가 아직은 변화하지 않고 제대로, 그러니까 그 날 것 그대로 지금 있다는 거잖아요. 근데 여기 조금 지나가면은요, 무슨 뭐 넣으셨어? 그 물김치에 제가 자세히 안 봤는데. 뭐 예를 들면은 여러분 미나리를 넣었다든가 무를 넣었다든가. 권사님은 사과, 과일을 많이 넣으세요. 이런 것들이 자기의 그 독특한 그 성질을 조금씩 어떻게 가는 거야? 그렇죠. 섞어가는 거잖아요. 그래야 물김치 맛이 남니껴 안 남니껴? 그 변화예요. 그러면 어떤 존재가 맛있는 존재인가? 변화하는 존재가 맛있는 존재. 변화하는 사람이 여러분 다른 사람도 맛있게 해줘요. 살맛나게 해줘요. 변화하지 않는 사람은 여러분 자신도 맛있어지지 않을 뿐만 아니라 다른 사람을 살맛나게 해주지도 못해요. 그런 것 같아요? 오늘 이 얘기는 결국은 마태복음 5장 13절에 너희는 세상의 소금이라, 이 말은 물김치 담듯이 처음에는 그냥 너는 너고 따로따로예요. 물도 들어가고 뭐 소금도 들어가고 미나리도 들어가고 무 조각도 들어가고 그다음에 사과도 처음 들어갔을 때는 사과는 사과고 그렇잖아요. 근데 이게 조금 이렇게 변화가 일어나면은요, 이게 사과인지 배인지 무인지 미나리인지 물인지 소금인지 모르게 다 한 덩어리가 되어서 아이고 맛있네 이렇게 하는 거 아니에요?
이 세상이 왜 이렇게 살맛이 없는가 하면은 여러분 각각이 섞여 들어서 변화하지 않기 때문에 그래요. 그렇죠? 이제 뒤에 16절에 빛이라는 것도 이제 마찬가지지만은, 그래서 이제 오늘 드리려고 하는, 우리가 나누려고 하는 이야기의 결론은 이거죠. 저는 그렇게 성찰을 했어요. 이게 내가 맛있는 음식을 찾아다니는 것만큼. 그래서 제가 어제 좀 마음에 결심했어요. 이제는 어느 집이 맛있대, 무슨 맛집 이런 거 찾지 말고 닥치는 대로 먹어야 되겠다. 왜냐하면 그럴 주제가 아니야. 내가 뭐 맛있는 인간이 된 다음에야 뭐 맛하고 쫓아다니는데, 맛있는 인간도 되지 못하고 맛있는 거 처먹으면 뭐 하겠어. 죄송해요 여러분에게 드리는 말은 아니에요. 근데 그 역할을 무엇이 하는가 하면은 소음이라는 것을 비유로 하신다는 거죠. 제가 이 주보의 첫머리에 유시화의 소금이라는 시 넣었는데, 소금은 그냥 소금이 되는 게 아니라 바다의 상처이며 바다의 고통이며 바다의 눈물이래요. 저는요, 이 유시화의 이 시가 오늘 예수님께서 말씀하신 이 마태복음 5장 13절, 이 너희는 세상의 소금이 되라라는 이 소금을 해석하는 입장에서 이 유시화의 시, 이 세 단어, 소금은 바다의 상처이며 소금은 바다의 고통이며 소금은 바다의 눈물이다. 상처와 고통과 눈물이 소금이라는 거예요. 이제 뒤에 나오지만은, 예전에 1900년 이전에 저 인천의 주안주겸이라고, 저기 장병기 교수님 그쪽에 사셨으니까, 그 전에 여러분 천일염이 1900년 초기에 나왔어요. 이렇게 바닷물 막아갖고 이렇게 하는 거. 그전에는 다 자염이라 그래갖고, 여러분 소금 공장이 다 어디 있었는가 하면 동해안에 있었어요. 무슨 뭐 강릉에 20개, 양양에 30개, 뭐 이렇게 수두룩하게. 다시 말하면 바닷물을 어떻게 해서 끓여갖고 만든 이 소금이 자염이었어요. 그래서 여러분 소금이, 그 자염이 그렇게 깨끗하지 않았어요. 그런데 여러분 그 1900년 이전에 그 자연 공장이 굉장히 많았기 때문에 부자들은 다 소금 공장 했어요. 여러분 강릉에 가면 선교장이라고 있잖아요. 선교장. 그거 이신의 건데, 여러분 그 선교장도 무슨 장소에서 돈 벌었는가 하면 소금 장소에서 돈. 이제 그렇게 생각이 든다는 거죠. 그러면서 저는 이 소금과 같이 살려면, 또 이제 이 설교 준비를 하게 된 연유가 또 있어요. 제가 요즘에 어떤 자료를 보니까 책도, 나오는 책 중에 대부분의 책은 뭐 돈 버는 책 아니면은 존재에 관한 책인데, 그 존재에 관한 책은 코비드 이 팬데믹 상황 이후에 우리는 어떻게 살아야 되는가 하는 이야기였어요. 여러분 기독교인이 뭐 코로나가 왔다고 그 이후에 어떻게 살아야 되는 방향이 달라지지 않아요. 저는 그냥 이렇게 살면 될 거라고 들어요. 뭐처럼? 소금처럼 맛을 내는 사람, 그 다음에 빛처럼. 그래서 오늘 이 말씀을 나누게 됐는데, 지난 시간에 무슨 말씀 드렸는가 하면, 여러분 이거 기억나세요? 하나님 나라는 누가 알아서 하신다? 괜히 여러분 주접 떨지 말고 말이죠. 우리가 아무리 해봤자 하나님이 이루시려고 하는 그 하나님 나라에는 여러분 택도 없이 못 미쳐요. 그렇지 않겠어요? 우리가 돈 낸다고 여러분 그 돈으로 하나님 나라를 만드시겠어요? 우리가 무슨 그 째째한 봉사하고 말이지, 그 봉사했다고 하나님 나라가 뭐 되겠어요? 그렇지 않습니다, 여러분. 그래서 씨 뿌리는 자의 비유가 있었다 그랬잖아요. 하나님 나라는 그냥 하나님이 알아서 저절로 어떻게 하신다? 그거 여러분 믿으세요? 그러면 교회 다닐 게 뭐 있냐? 있어요. 왜냐하면
누구 나라는? 내 나라는 누가 책임져야 돼? 내가 책임져야 돼. 근데 우리는 거꾸로 살았죠. 그동안은 하나님 나라는 누가 한다고 주접떨고 나서고, 지가 한다고 나서고, 내 나라는 누가 좀 봐달라고 또 부탁하고, 굉장히 거꾸로 된 거야. 내가 할 수 있는 나라는 지가 안 하고 저짝 부탁하고, 할 수도 없는 나라를 지가 하겠다고 덤비고, 그러니까 뒤죽박죽이 되는 거지. 그렇게 느끼지 않으세요? 그 양반 나라는 그 양반이 하시고, 우리가 할 수 있는 우리나라는 우리가 하면은 다 질서 있게 착착착착 되어갈 텐데, 그러면 우리가 할 수 있는 그 일들이 무엇인가? 그것은 바로 세상의 소금으로 사는 일이다. 땅의 소금이라고 되어 있어요. 본래는 여러분은 땅의 소금입니다. 땅의 소금이래. 그러나 소금이 어리석어지면 무엇으로 그것을 짜지게 하겠습니까? 이제 아무데도 쓰이지 못함으로 밖에 던져서 사람들에게 짓밟힙니다. 근데 좀 이것 좀 생각해야 돼요. 소금이 짜지지 어리석어진다 이렇게 말을. 여러분 이스라엘 가보신 분들 아시지만은 염해에 들어가면은 거기 내륙이잖아요. 지중해도 있지만은 그 내륙인데 그 염해에 그게 염분 농도가 굉장히 높아요. 근데 높을 뿐만이 아니라 거기는 또 불순물이 많아. 세계 모든 그 광물 자원은 그 염해 바다 그 바다 밑구녕에 있대잖아요, 여러분. 그래서 이스라엘이 저렇게 떵떵거린다잖아요. 뭐 진짜인지 가짜인지 모르지만은 그 여러분 그 성지순례 갔다가 그 사해바다 밑에서 퍼온 진흙 이거 머드팩 엄청나게 좋다고 그거 한 덩어리씩 사고 쉬었죠? 그거를 여러분 그 물을 이렇게 고여 있는 물을 이렇게 그 자연처럼 끓여서 만든 이 소금이 이때 당시에 이스라엘의 그 일상의 소금이었어요. 근데 이게 여러분 그 습기가 많아지면은 녹아갖고 염분은 빠져나가고 뭐만 남아? 불순물만 남아요. 그래서 쓸모 없어져서 버려야 되는 거예요. 근데 오늘날 우리 천일염 같은 건 여러분 녹아도 아니요 아예 천일염은요 갖다 놓고서는 불순물이 내려가도록 녹여 안 녹여? 아니 다시 말하면 그저 간수 같은 걸 받잖아요. 간수 같은 게 뭔가 하면은 그 염분에 있는 뭐가 빠지는 거예요? 서상률 집사님 뭐 그런 거래. 무슨 얘기인지 모르지만 좀 이게 성격이 좀 달라요. 근데 이스라엘은 사해의 그 물을 끓여서 만든 당시에는 지금은 뭐 그렇게 안 하죠. 걔들도 다 갖다 사다 먹지만은 그렇게 그런 그 소금이었기 때문에 습도가 많아지면은요 그게 녹아갖고서는 찌꺼기만 남는 거예요. 그러니까 이 소금이 어리석어지는 거예요. 쓸모가 없어지는 거예요. 그래서 어떻게 하는 거예요? 바깥에 버린다 이렇게 돼 있어요. 오늘 우리는 쓸모가 없어서 버려요? 아니면은 너무 많아서 버려? 좀 약간 다르긴 하지만은 그 겨울에 말이지 눈 좀 왔다고 좀 우리 안 나갈 생각을 하고 말이지 안 돌아다닐 생각을 해야지. 오기 전부터 뭘 치고 다녀? 에? 여러분 어떤 경우에는요 그 염화칼슘 성분은 같으니까 염화칼슘 뿌린 게 마치 뭐처럼 보여져. 그럼 그게 다 녹아서 어디로 가? 하늘로 가? 아니면 땅으로 가? 그러면 계속 저렇게 뿌려대면 땅에 무슨 밭이 돼? 그놈은 땅에서 뭐가 나와? 물론 그저 바닷가에서 그 파랗게 뻘겋게 나오는 거 뭐예요? 몸에 좋다는 거. 에? 함초. 그럼 여기서 함초 캘 거요? 그러면 우리가 또 생각해 볼 때 그러면 예수님이 이런 상황을 두고 오늘 너희는 땅에서 소금처럼 살아라 이렇게 말씀하셨다면 그것은 그 사회의 소금이 변질되기 쉬우니까
이런 뜻일 거예요. 뭐든지 아무리 좋은 것이라도 변질되면 소용이 없다. 맛을 잃어버리면 소용이 없다. 그러니까 부패에 관한 이야기는 아닌 것 같아. 이게 맛에 관한 이야기지. 그래서 제가 해석하기를 이게 소금이 되라는 얘기는 맛있는 인간이 되라는 거고, 다른 사람으로 하여금 맛을 느끼게 하는 삶을 살아라, 그런 뜻이로구나. 그럼 오늘 우리가 한번 생각해 보자고. 우리 교회 안에서 또는 우리 주변에 내가 세상 속에서 나라는 존재가 저 사람이 있어야지만 맛이나 이런 사람이 아니면 저 인간은 뒤지지도 않네. 저도 나이가 들어가니까 이제 후배들이 이렇게 저에 대한 평가도 하게 되고, 그냥 직접적으로 하는 게 아니라 이렇게 귓등으로 하게 되고, 또 우리 선배들에 대한 그 이야기도 하게 되죠. 얼마 전에 몇 분 하고 이야기하다가 이제 그 은퇴하는 어떤 목사님인데, 이러저러하게 아주 구질구질하게 이제 돈과 얽혀서 은퇴를 하시는 분이 계셨어요. 우리도 어떻게 될지 모르지만은 이제 그분에 대해서 막 우리가 안 좋은 이야기를 이제 막 했어요. 저러면 안 되지, 막 후배들한테 무슨 염치로 살으려고 저래 막 이러는데, 어떤 목사님이 이럽니다. 그런데 더 중요한 건요, 저런 분들은 빨리 죽지도 않는데. 우리도 있잖아요. 미인 박명, 그죠? 쓸모 있는 사람은 오래 살아, 아니면 일찍 죽어. 그렇다고 여러분 또 좀 연세가 많이 드셨는데 내가 쓸모 없어서 이렇게 오래 사나? 이런 뜻은 아닙니다. 이게 오해하기 딱 십상이라서. 이 마태 공동체, 마태 교회에서는 이 소금, 맛있는 존재에 관한 이야기를 하면서 이걸 좀 확장한 것 같아요. 그래서 그 확장성에 뭘 붙였는가 하면은 너희는 빛이 되어라, 이런 말을 이렇게 같이 그 의미 있게 붙였는 것 같아. 예수님이 한꺼번에 소금이 되고 빛이 되고 이렇게 말씀하신 것 같지는 않은데, 이 마태 공동체가, 그래서 저는 오늘 그 예수님의 이야기를 마태 공동체는 이렇게 풀어갔다면, 그러니까 살맛 나는 사람이 되어라. 네 자신에게 또 타인에게. 그래서 저는 또 여러분과 제 자신에게 무슨 이야기 하는가 하면은, 우리가 이거 지금 놓치고 왔구나. 너무 거대한 명제를 가지고 해석하다 보니까 이거 실행을 못했구나. 그냥 내가 할 수 있는 범주에서 오늘 이 말씀을 해석해 보자면, 너 살맛 나는 존재냐? 맛이 나는 존재냐? 또는 다른 사람이 너 느낄 때에 저 인간 살맛 나게 하는 사람이야. 그런 사람이 되냐? 이거를 좀 우리에게 물어보자는 거죠. 이거는 우리가 얼마든지 그거 겸손하게 깊이 쫙 이렇게 기도 안 해도, 여러분 조금만 걸어가면서 생각해 봐도 알 수 있어요, 없어요? 있잖아요. 나는 과연 맛있는 사람인가? 다른 사람으로 하여금 내가 살맛 나는 존재인가? 내가 돈을 말이죠, 복권에 맞아갖고 말이지 1,000만 원씩 2,000만 원씩 1억씩 말이지, 그렇게 도네이션 안 하고 도와주지 않아도 돈으로도 못 돕고 무슨 그 재능으로 못 도와도 나라는 존재가 조금은 병들고 조금은 늙고 조금은 아프고 조금은 가난해도 나라는 존재가 누군가에게 살맛을 느끼게 해준다면 그것만한 큰 사랑이 어디 있겠어요? 맞아요? 큰 걸 해야지만 큰 사랑이에요? 나라는 존재가 누군가에게 저 사람이 있으니까 살맛 나네, 이런 거를 이렇게 북돋워 주면은요, 그것만으로도, 준 거 없이 그것만으로도 하나님께 큰 영광이 되지 않겠습니까?
그러면 여기 소금처럼 사는 거잖아요. 그죠? 출세 안 해도 말이죠. 뭐 이게 세상 사람들에게 살맛을 주는 사람으로 살아야 한다. 이렇게 해석을 이게 받기 위해서는 이 16절이 필요해요. 왜냐하면 이처럼 여러분의 빛이 사람들 앞에 비추어 이렇게 말해요. 그러니까 소금도 다른 사람으로 하여금 맛을 느끼게 하라는 거란 뜻이잖아요. 뭐 이제 이 좋은 행실이라는 말을 이제 전체적으로 퉁치면은 앞에 나와 있는 산상수훈하고서는 비견할 수 있겠지만은 뭐 그것까지 복잡하게 우리가 이 시간 설명할 필요는 없는 것 같아요. 지금까지 우리가 어떻게 살아왔는가? 그거는 뭐 이제 좀 따져보지 말자고요. 여기까지 왔는데 뭐 따져본들 어떡하겠어. 앞으로 우리가 어떻게 살 것인가? 내 나이가 벌써 60이 넘었고 70이고 80인데 아니 그 연세와 상관없어요. 그 존재가 나는 뭐 가진 것도 없고 말이지 뭐 다리 아파서 맨날 진통제 먹고 지내는데 뭘 내가 누구를 위해서 어떻게 할 수 있단 말이야. 아니 뭐 소금이 구운 소금이든지 대나무 소금이든지 진통제 먹어도 소금은 뭐야? 아니 소금은 늙어도 뭐야? 에이, 한번 해보세요. 이제 설교 끝내게. 소금은 늙어도 돈 없어도 못 배워도 진통제 먹고 지내도 아니, 소금이 말이지. 아유, 난 진통제 먹는데 말이야. 아유, 난 가진 게 없는데 뭐 그러지 않잖아요. 소금은 그냥 소금이지. 여러분, 목사나 여러분이나 연세가 들었거나 여러분 뭐 가진 게 있거나 없거나 뭘 하거나 못하거나 우리는 다 뭐예요? 뭐죠? 소금이에요. 그럼 소금이 할 수 있는 일은 뭘 내는 일이에요? 맛을 내는 일이죠. 다시 말하면 다른 사람을 살맛 나게 해주고 세상을 살맛 나게 하는 일이 우리의 일이란 말이죠. 그죠? 그러면 뭐 우리가 살아가는 삶의 방향성은 자명하잖아요. 그러니까 이제 꼭 여러분들더러도 그러시라는 건 아니지만은 맛있는 집 찾아갈 때마다 한 번씩이라도 자신에게 물어보는 거. 난 맛있는 사람인가? 그거 해보실래요? 아이씨, 귀찮으니까 그냥 맛있는 것만 먹을게요. 오늘도 벌써 이게 오늘 예배 끝나면은 뭘 먹지? 이런 분들 계시죠? 어찌 약부터 생각하시는 분들 계시지? 아니, 저도 마찬가지니까. 그 다음에 또 제가 이런 그 자기 반성과 이 소위 말하면 자아 비판을 하게 되는 그 근거는 여러분보다 제가 더 많은 게 제가 오래전부터 돌아다니면서 먹는 그 음식 노트가 제가 여러 권 있잖아요. 그래서 모르는 사람은 모르지만 아는 사람들은 대부분 요즘에는 여러분이 인터넷이 이렇게 발달되어 있기 때문에 찾아보면 나오지만 그전에는요 누가 어느 목사님이 그 사람들을 한 30명 데리고 대구에 갔어. 그 대구에 딱 시간이 밀려갖고 딱 도착했는데 뭘 먹어야 되는데 이게 확 망하거든. 그러면 전화 누구한테 했는 줄 아세요? 저한테 했어요. 요즘에도 그러는 우리 그 춘뽕모 동무들이 하나 있어. 저 방송국 사장하는 그 동무는 어딜 가면은 꼭 나한테 전화를 해. 여기선 뭘 먹어야 됩니까, 허 목사님? 그럼 또 나는 또 잘난 척하고 말이죠. 에? 거기선 뭘 드셔야 된다고 이러고 살아왔거든. 지 꼴은 모르고.
그러니 이런 자아 비판을 할 수밖에 없죠. 그렇다고 또 다음부터 맛없는 것만 그냥 또 먹는다는 건 아니에요. 혹시 여러분 짜장면 사주실 때는 맛있는 집을 가십시다. 왜냐하면 그래야 또 뭐가 나니까? 살맛이 나니까. 맛없는 거 먹으면 살맛 안 나잖아요. 기분 팍 잡치잖아. 그런지 이 3페이지에 보면은 소금 얘기 뭐 적절하게 제가 넣었는데 아까 말씀드린 이야기예요. 어떻든지 이렇게 우리가 살아야 되는 삶인데 이것이 그저 소소하게 우리의 존재가 할 수 있는 길이고 역할이고 뭐 숙제 같은 거예요. 그런데 사실은 교회나 성도들이 이렇게 살아오지 못했죠. 아주 오래전부터 그랬어요. 지금만 그런 거 아니에요. 그래서 옛날에 이 교부 시대에도 이제 사도들이 죽은 다음에 이 교부들 시대에도 뭐라고 말하는 거면 교회를 거룩한 창녀라 그랬어요. 그때 벌써 거룩한 창녀가 됐으니 지금은 뭐 아무리 교회가 많아지고 커지고 뭐 어쩌고 그래도 뭐 그거 못 면하죠. 그런데 여러분 그런 것 같지만은 그래도 지금도 가만히 들여다보면은 소금처럼 사는 분들이 참 많아요. 그분들을 통해서 오늘 우리도 우리의 힘을 얻는 거야. 나도 저렇게 살 수 있구나. 그 중에 한 분이 뭔가면 지난 시간에 말씀드린 이 왕진 의사 양창모라고 하는 이 젊은 의사예요. 우리 유현옥 장로님도 알고 계신다는데 제가 그래서 이분을 아주 급히 예수님처럼 보고 싶은 마음이 간절해져서 제가 그 이분하고 잘 아는 저한테 책을 주신 그 어르신한테 제가 청을 넣었어요. 꼭 한번 뵐 수 있게 해달라. 만날 수 있게 해달라. 제가 만나게 되면 여러분도 같이 만나실래요? 에? 아니 왜냐면 그래야 밥값을 좀 이렇게 나누어 낼 거 아니요. 참 여러분들도 진짜 그렇게 그분은 뭐 교인은 아니더라고요. 근데 기도는 하시더라고. 왜냐하면 그 가난한 사람들, 노인들, 이런 분들 물놀이 이런데 김경수 권사님 혹시 몰라요? 양창모 왕진 의사 그런 분들 가서 만나면 기도할 수밖에 없대요. 자기가 할 수 있는 일이 그렇게 많지 않은 거야. 빛도 여러분 소금하고 다르지 않죠. 우리가 잃은 빛도 여러분 그냥 발광체가 그대로 있는 게 아니라 다 그 자기를 태워서 불태울 때 여러분 빛이 나는 거잖아요. 제가 엊그저께 읽었나? 그 허블 망원경이 100억 년 전에 있는 그 빛까지를 이렇게 포착을 한다네요. 허블 망원경이. 장교수님 그 다음에 나온 망원경이 또 뭐죠? 뭐 있어요. 하여간 그거는 133억 년까지를 내다볼 수 있다네. 그래서 태초에 생긴 그 빛을 이제 곧 이 망원경이 포착을 할 수 있는 지경에 온다는 거죠. 근데 그 빛이라고 하는 것도 무언가가 이렇게 자기를 태울 때에 발생하는 거죠.
마치 태양이 여러분 이렇게 빛이 이렇게 뭐 이런 빛 저런 빛이 여기까지 이렇게 하기에는 여러분 저게 6,000도 이상으로 막 지금 타고 있는 거 아니겠습니까? 저거 태양에 타면은 뭐 지구가 끝나나요? 서상률 집사님? 그래? 그 어떡하지? 그러니까 결국은 다 자기를 소금처럼 녹이거나 태우는 거 아니겠어요? 그러니까 다시 말하면 변화시키는 거죠. 그럴 때 여러분 맛도 나는 거고, 나도 살맛이 나는 거고, 다른 사람도 살맛을 느끼게 되는 거죠. 그러니까 결국은 예수를 믿는다는 거, 그리스도인으로 산다는 것은 나도 맛있는 존재라는, 내가 맛있는 존재라는 자각과 또 누군가가 나를 통하여 살맛을 느끼는 그런 그 공동의 고리 안에 있다는 것을 전제로 한다고 볼 수 있죠. 그래야 우리가 다 함께 살아요. 요즘에 이제 어디 가면은 뭐 저도 한 몇 주 전에 길 가다가 가시오가피 순 따다가 제가 데쳐서 된장 베이스에 이렇게 묻혀갖고 한번 먹어봤죠. 야, 그거 봄나물 그렇게 무치면 정말 기름 넣고 무치면 맛이 없어? 아니면 맛있어? 오늘 우리가 이런 식으로 생각해 보면, 그러면 그 가시오가피 또는 여타한 이 식물들이 이 지구 안에서 이 대기 가운데서 쟤들도 살맛 나야 우리도 맛있게 먹을 수 있잖아요. 그죠? 쟤들이 만약에 살맛이 안 나면, 그래서 맛없이 되면 우리도 맛없는 걸 먹어야 되고, 맛없는 걸 먹는 우리도 다 병들게 되고 그렇게 되잖아요. 안 그런가요? 맞잖아요? 그러면 왜 쟤들이 맛이 없어지는 걸까요? 뭐 때문에? 그렇죠. 우리가 너무 편하게 사느라고 대기를 오염시키고 땅을 오염시켰잖아요. 그래서 거기에 살고 있는 쟤들도 맛이 있어져요, 없어져요? 그러니 이 맛이라고 하는 것은요, 여러분, 단지 비단 개체적인 문제만이 아니라 그냥 이 생명체가 다 하나같이 그 연결되어 있는 거예요. 사람과 사람만 연결되어 있는 게 아니라 사람과 이 자연 세계의 모든 생명체하고도 연결이 되어 있는 거예요. 결국은 또 이렇게 비약을 해보면 코로나 바이러스도 제가 살맛이 났기 때문에 이쪽으로 들어왔어? 아니면 살맛이 안 나서? 제가 일로 들어오니까 우리도 지금 살맛이 나? 아니면은 살맛이 안 나? 자, 이 모든 이야기를 하나의 문장으로 정리해보면 이렇게 되겠죠. 코비드 이후에 우리가 어떻게 살까? 내 나이 지금 80인데 어떻게 살까? 아니 뭐 이래 살다 죽는가? 그런 게 아니라 80이 되셔도 돈이 없어도 뭐 형편이 그래도 여전히 우리는 소금인지라 뭘 낼 수 있어요? 맛을 낼 수 있어요. 맛의 존재예요. 우리가 우리 자신을 이렇게 여러분 자각을 하고, 나만 맛있는 것에 탐착하지 말고 누군가가 나로 하여금 그도 맛있는 살맛 나는 삶을 살게 해주는 사람으로서의 내가 되자. 맛있는 음식점 찾아가는 동안에 음식점만 찾지 말고 나도 맛있는 사람인가? 다른 사람에게 나라는 존재도 맛있을까? 이렇게 살다 보면
기후에 관하여서도 우리가 조금 더 반성하게 되고 성찰하게 되고 줄이게 되고 이렇게 되지 않겠어요? 뭐 춘천시가 슬로우시티 이거 만들면서 이 탄소 적립제라는 거를 한다네요. 그게 무슨 얘기인가 하면은 여러분이 이렇게 차를 가지고 시내 자가용을 가지고 몰고 나가면은요, 탄소를 그만큼 배출이 심해 안 심해? 심해. 근데 저처럼 걸어가면 탄소 배출이 가다가 방귀 낀 거밖에 없어. 방귀도 여러분 오염원 중에 하나예요. 그래서 여러분 짐승을 많이 기르면 짐승이 똥이나 짐승이 끼는 방귀도 여러분 대기 오염의 원인이잖아. 그러니까 봐봐요. 자가용 가지고 나가는 거 이거 뭔가면은 그 탄소 적립 이 탄소 배출량이 어떻게 되는 거야? 많아지는 거란 말이죠. 고기 많이 먹으면 그거 내 돈 주고 내가 먹는데 이런 것 같지만은요, 그 고기를 기르느라고 그 짐승들이 배출한 여러분 오염 수치가 또 커진단 말이죠. 이런 사람들한테는 이 소위 적립금이 없는 거예요. 그 대신에 뭐 이렇게 걸어 다니고 아니면은 시내버스 다니고 그러면 그 사람에게 소위 포인트를 주는 거야. 요새 우리 뭐 어디 식당 가면 이렇게 뚝 찍으면 100원씩 주는 것처럼. 에? 나는 그 얘기 들으면서 마음속에 이런 생각도 해봤어요. 내가 어떻게든지 탄소 적립금을 많이 이렇게 해갖고, 탄소 적립금을 많이 해갖고 내 노후 생활을 편안히 해야지. 노인연금을 주느니 안 주느니 이러지 말고, 내가 벌어서 내 노후를 책임지겠다. 물론 여러분이 시덥지 않은 소리 마시고 설교 빨리 끝내시오 이렇게 하셔도 좋아요. 그런 마음이 들었다는 거지. 그래도 그거 기특하지 않아? 그거 모아서 내가 노후를 편안히. 황장로님 어때? 가게 좀 잘 안 돼도 괜찮아. 탄소 적립금 어떻게 많이 봐. 연금 국민연금 좀 타도 괜찮아. 여러분 걱정하지 마세요. 지금 이 모양 이대로 말이지 막 망가뜨리며 살려니까 걱정이 되지. 우린 뭐 대전환이 일어나야 되죠. 근데 너무 크게 생각하지 마세요. 뭐가 되면 돼. 그렇죠. 맛있는 사람, 또 누군가 나로 하여금 살맛 나게 만드는 사람으로 살기만 하면 조금씩 이런 나라가 이루어진다는 것을 여러분 마음으로 받으시고, 오늘 점심 맛있는 집 찾아가실 때 잡수면서 이건 이렇게 맛있는데 말이야, 나도 맛있는 사람인가 한번 생각해보고 점심 맛있게 드시기를 바랍니다. 기도하겠습니다. 하나님, 이 거룩한 창녀가 되었다고 하는 이 교회의 세대에 성함교회 소금처럼 맛있는 교회가 되게 하여 주옵소서. 성함교회의 식구들인 우리 모두들, 우리 스스로 소금인 것을 잊지 말게 도우시고, 또 세상이 나로 하여금, 세상 사람들이, 세상의 생명체가 나로 하여금 살맛 나게 하는 그런 주체가 될 수 있도록 우리 모든 성도들을 축복하여 주옵소서. 성자와 성령의 인도하심과 복 내리심이 우리에게와 우리의 가족들과 이웃들, 이 세상의 수많은 사람들, 그리고 이 우주를 이루고 있는 저 무수한 아름다운 생명체들 위에 언제나 함께 하시기를 간절히 축원합니다. 아멘.